পুরা টিম আইছলাম তরকা খাওয়াত। ইনো আইয়া দেখি, কইলাম আরো কিছু খাইমু, তরকা খাই, অন্য কিছু খাই। ইনো আইয়া দেখি নতুন একটা আইটেম বনি গেছে, আলু টিকি। আইয়া দেখি আমরা কতখান টিকি। মানে বুঝছো, এ কইতো কইতা আলু গিলে। আলু টিকি বানাইছে বাক্কা বিক্রি করি করি, বুঝছো না নি? কিতা কিতা আইটেম ঘুরাইছে, পিয়াইজ, ভুজিয়া, আলু, ডালিম উলিম আছে। আর ডালিম। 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 দই। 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 বাদাম। পুদিনা চাটনি। বাদাম, পুদিনা চাটনি। বাক্কা কিতা কিতা আইটেম মিলাইয়া বানাইছে, মোটামুটি খাইতে টেস্ট আছে। আর সুসংবাদ অইলো আমরার আবুল আলু টিকি খাওয়াত আইছইন না, আলু টিকি খাওয়াত। ইয়া, আফজল ভাই উনি। আবুল ভাই কিছু কও। আসসালামু আলাইকুম। ইনশাআল্লাহ, আপনাইনতর দোয়ায় আমার প্রচেষ্টায় খাওয়াত আইছি আপাতত। আর আগামীতে শুটিংও পাইবায়, ইনশাআল্লাহ। ডাইরেক্টরে কইলা খাওয়াইতা তরকা, আইয়া খাওয়াইলতা তো আলু টিকটিকি। ইটা আবার দাম বেশ না, মাত্র 50 টেকা প্লেট। খুব আরাম আছে খাইতে, মিঠা মিঠা লাগে আর কি। আমি আপনাইনতর লগে গফর বেশ গিয়া দেই না, কারণ বড় মজা লাগে। কারণ খানি পাইয়ালে আমি ওবাদি তুরা খেয়াল বেশ করিলাই। আপনাইনতর লগে খাইয়া খাইয়া গফ করমু, বেতালা মজা লাগে আর কি। হ্যালো, আশা করি ভালা আছইন আপনারা। तो इधर राजस्थानी होटल पे नया एक आइटम आया, जिसका नाम है, क्या नाम है उसका दिलवर भाई? आलू टिक्की। आलू टिक्की, वो खाने में बहुत अच्छा है। अपने को साथ अब्दुल हक दा है, उन्होंने बताया वो अच्छा नहीं, लेकिन अभी उनका प्लेट देखो, खत्म हो गया। मीठा, मीठा। सबका पहले उनका भी खत्म हुआ। सबका पहले अब्दुल हक दा का प्लेट खत्म हो गया। तो खाने में बहुत अच्छा है। आप लोग जब राजस्थानी होटल पे आओगे, तब जाके टेस्ट करना वो। तू कहाँ से आया? बहुत अच्छा है। ये हिंदी बात करता है। তাইন ঘর থাকি আইছইন, ঘর আলিয়ে বিদায় করি দিছইন খাইতা করিয়া। ओ, घर वाले ने बोला है, बांग्ला बहुत मत मातो, हिंदी बात करो ना नी। কিন্তু রিয়েলি জিনিসটা খাইতে খুব ভালা লাগে, খুব মজা লাগে। আপনারা আইলে একবার খাইয়া ট্রাই করবা। মনে করইন তারাবি উরাবি পড়লা, পড়িয়া মনে করইন আরাম লাগের না, আই যিবা। মোটামুটি প্রত্যেক দিন রোজা স্পেশাল আর কি, এক আইটেম একদিন পাইবা এই রাজস্থানী হোটেলো। আর আমি রইছলাম ক্যামেরা করাত, বুঝছো নি? আমার প্লেট ফুল রইছে। লোকমান দেখে আমার প্লেট অনে দেখার কারণ মনে করছে আমি খাইয়ার না, আমি তো আসলে ক্যামেরা ধরার লাগি, এখন খাইলে যাবে হচ্ছে কম। কিতা কইতাম, খানির তারিফ করতাম, খানির তারিফ তো হুনিলিছইন কিলা কিতা। আর কিছু কওয়ার নাই, বুঝবায় দিরা তো। আইবা আর খাইবা। আইবা আর খাইবা। খাওয়াত লাগার বাদে কেউ কিছু কওয়া নাই। আর আমার এখন তোরা ক্যামেরাটা ধর। আবার কও, পয়লা থাকি আবুলর আগমন অখান কও। শুভেচ্ছা স্বাগতম। শুভেচ্ছা স্বাগতম। আমরা খাইয়া পাইছি আরাম, আর আব্দুল হক দার মাথা ভাই ছুটি গেছে গাম। হ্যাঁ? এই ও ব্যাপারটা। তোরা বলে পানি দিতে বোতল দিলে কি? পল্টু। ওই, এই জেনারেল দল কে আছে রে? পল্টু, একটা বিসলারি আন, ঠান্ডা। তুই কিতা কইছে তোরা আগে, আবুল কিতা? আমি ও কথা কইতে চাইছি যে আমরা পরিবার আলা মানুষ, তো আবুল একটু মানে ফ্যামিলি টেনশন একটু বেশি আবুলর, হয়তো সব সময় আইতে পারে না শুটিং। তানোর বউয়ে তানরে বেশি মায়া করবো, তানোর। তো সবে দোয়া করবা, আবুল ভাই এখন যাই রোজা পরে আমরার লগে শুটিং করি। আর দোয়া করবা সবে, আমার লগেও ভালা, আর আবুলর লগেও ভালা। আজকে আমরা আইছলাম এখানো রাজস্থানিত, বহুত দিন পরে আবুলর লগে দেখা অইছে। তো আবুলরে লইয়া আইছলাম, কিছু খাইমু, একটু হাসি ফুর্তি করমু। এখানো আবার পরে রাজস্থানি মালিকে কইলা নতুন একটা আইটেম বানাইছইন, কিতা আলু কিতা রে বো? আলু টিকি। আলু টিকি। ও পরে আমরা সবে কইলাম যে নতুন হিসাবে ওটা খাইয়া দেখিলাই। খাইছি, খুব বেশি ভালা লাগছে। তো দেখলাম মজার একটা জিনিস খাইছি, খালি আমরা খাইলে কুনু অইবো না, আপনাইনতর লগে শেয়ার করি না, কিলা কিলা লাগে। ওই হিসাবে ভিডিওটা বানাইলাম, মানে আপনার রাজস্থানের আশপাশে যারা আছইন, দূর দূরান্ত থেকে তো এগুলো আইতা পারতা না আসলে, কারণ আপনার লভ পড়বো হয়তো আপনাদের গেলেই বা কোনো সমস্যা নাই, তবুও কিন্তু লগে লগে যারা আছইন আপনারা আইবা, আইলে খাইবা। খাওয়ার সময় একটা জিনিস খেয়াল রাখবা, দারো আমার আবুল ভাই দোকান আছে, মানে হোটেল আছে, তানে হন থাকি কোনো লগে লইয়া আইয়া বইয়া লগে বইয়া খাইবা, খাইলে তাইনও মানে কইবা মানে তান জিনিসটা কিলা অইলো। আর দরকার আপনারা যেইনু খাওয়া যায় আবুল খেয়াল রাখবা, বর্তমানে আবুলের শরীরে কিন্তু মাংস কম, যদি আপনারা সহযোগিতা করেন হয়তো একটু বাড়িতে পারে। মাংস কমলো কিতার লাগি অখান কও? আসসালামু আলাইকুম। মাংস কমছে, বহুত দিন খুব পেরেশানিত আছলাম, বিশেষ কিছু কারণে। কারণ ও পেরেশানি অবায় অবায় দৌড়ায় কলকাতা, গুয়াহাটি, ডিমাপুর, আর তো নিজর বাড়িত উঠিলাই ঘুম থাকি আর ডিউটিত আইয়া আর রাত্রে 12টা 1টা অবধি পর্যন্ত। আর বিশেষ করি আমি বরাক কণ্ঠর সময় দিতে পারছি না এই 6-7 মাস, মাঝে মধ্যে দিছি। আর এখনও 6-7 মাসে লাইফটারে কিছু সেটিং একটা করছি, বুঝছইন না? তো মোটামুটি বরাক কণ্ঠর মূল থাকিও আছলাম, আর এই 6-7 মাস বিরতি নিছি ডাইরেক্টর গেছ থাকি পারমিশন লইয়া। অবশ্য এখন আমারে পাইবায় আপনারা, আর আমার লাগি দোয়া করবায় যাতে আমি টাইমলি সময় দিতে পারি। আর আমার লাগি দোয়া করবা খাস করিয়া, যাতে আমার এই যে কন্ডিশন অইছে বর্তমান, আগর সিচুয়েশনো আমি পৌঁছিতে পারি। ও বলিয়া আমার আজকের বক্তব্য শেষ। আল্লাহুম্মা আমিন। আল্লাহুম্মা আমিন। আমিন। ইগু কিতা? ও থুড়া আগে আমরা আলু টিকি খাইছি, আর এখন আমরার ডাইরেক্টরর ফ্যামিলির লগে লইয়া যাইতরা। তাইন যেতা খাইন, তানর বউর লগে লইয়া যাইন, তানর বউর লগে তানর খুব বেশ মায়া। ওটার লাগি যেন যেতা খাইন লগে করি লইয়া যায়। বাড়িয়ে ভাঙি লিব ভাইয়া। বউয়েও 2 মিনিট বাদে খালি ফোন মারাত আছে, শান্তি নাই। ওলা বউয়ে ভাই যায় দোয়া করো।